জাহাজ গেল পানির মুর, আর আতি অইলো বনবাস, আর নমিনেশনো গিয়া দেখবায় বদর ভাই এমনে পাস, যে এইন কইছইন, যে এস কে নুরুল্লায়। এইন লগে ইখান কইলা না, বাদে দেখবায় মেলা অই গেছে, মাশাআল্লাহ। ভালা থাকবা, আসসালামু আলাইকুম। কার গরু খাইলে অয় বাঘর মরণ অয়, কার গরু খাওয়ার বাদে বাঘর মরণ অয় না নি? 20 বছর থাকি মানষরে ধুকা আর জাগা দিতে দিতে আল্লার জাত খানো মানষে, সরল সুজা মানষে তো বুঝের না, অলি ভাবিয়া মানষে মরণ করতে তো করবা। অলির যে ব্যক্তিগত রাগ লইয়া তরুণ গগৈর লগর যে পার্টিশন, জিত আর মরের না। হ্যাঁ, ও হুনো, সর্বভারতীয় এক অলি শেখুল ইসলাম সাবর খলিফা, গোলাম রব্বানী সাবর মরা লইয়া রাজনীতি ফিটিং করিয়া কিতা কররা? ইতা ওলায়তি, ইতা কিতা খৈর মুসা তুষা সিন্নি নি? ও ভাই অকল, ও বাপ ভাই অকল, ও ভিউয়ার অকল, ফলোয়ার অকল, গাই। তুষা সিন্নি নি বুলে তে দিয়া গেছইন কি? হ্যাঁ? মানষে বছরকে বছর আল্লাহ আল্লাহ করিয়া আল্লার প্রিয় বনিয়া যাইতো পারেন নি না নি, অউ চিন্তা করতা সাহাবায়ে কেরাম অকল পর্যন্ত, অলি অকল পর্যন্ত। আর তানে বুলে দিয়া গেছইন গিয়া যেগুরে মাতি প্রায়, আল্লারে তুড়া অইলেও ডরাও রে বা, তুড়া অইলেও আল্লার লাগি ডরাও। হ্যাঁ? আর জুতা স্যান্ডেল লইয়া গিয়া মানষরে দেখাইতা করি হুনো না, কবরস্থানো অলির হামাইয়া আমরা নমিনেশনো যাইয়ার। আমরা জুতা স্যান্ডেল দি অলির কবররে উড়িয়া আর নমিনেশনো যাইয়ার আমরা ইনশাআল্লাহ যাত্রা। ও আইয়াও আল্লাহ তাবারাকা ওয়া তাআলায় আপনার সুতরার ডাল দিয়া শাসন করানি লওয়ার। বেয়াদবি হনো করি আইছইন। তার নাতি আলিম, যোগ্য আলিম মরম ভাই। তারার সামনে তাইন গিয়া দোয়া করিয়া আবার বাক্কা বাদে তান মৌত অইছে। আর ওই যে এগুরে করিয়া এত মৌত অইছে, কলমা দিছইন, ইতা কিতা? তাইন তো তান খানকা লাগি আইছইন, রাজনীতিক, খানকা ইখান রাজনীতিকর লগে জড়িত করি লইছইন। খনে কইতরা নফল আর খনে কইতরা ওয়াজিব। তাইন তান খানকা লাগি আইছইন। আইয়া অউ তো তান হুনছইন যে অবস্থা খারাপ, অউ একবার যাইতে লাগে মানুষ জ্বালা তাইন গেছইন। ইনু অত মিথ্যাবাদী কিতা লাগি হারাও? তান নাতিয়ে কিতা কইছইন তারা? ফিরাকি দিলে তো তান ফুয়াইন্তরে দিতা, ফুয়াইন আলিম। নাতিরে দিতা। হ্যাঁ? ইতা কিতা? সার অইলো বার আর মাংসায় মাঝে বইয়া খার, খাওয়ার বাজাত কুলির চাও, আর জাতান মান্তার খাড়ে রাও, ইতা অলা সুজা ব্যাপার নি? হ্যাঁ? ফিরাকি খৈর মশা নি? তান তানর নাতির বয়ান হুনউক্কা, আর আপনারা বিবেক খাটাউক্কা ইনশাআল্লাহ। আল্লায় কিন্তু কার ছাড়িয়া দিতো নায়। খেলা অই গেছে, পাস। হ্যাঁ, জাহাজ গেল পানির মুর, আর আতি অইলো বনবাস, আর নমিনেশনো গিয়া দেখবায় বদর ভাই এমনে পাস, যেইন কইছইন, যে এস কে নুরুল্লায়। এইন লগে ইখান কইলা না, বাদে দেখবায় হামায় কিলা বাস। বুঝছো নি? খেলা অই গেছে, মাশাআল্লাহ। ভালা থাকউক্কা, আসসালামু আলাইকুম। ওবা আলী আহমদ হুজুর, ওয়াজ করতে করতে মানে ঘর চলের না, এখন লাগি গেছো ফেসবুকো রোস্ট মারাত না নি? আর রোস্ট মারিয়া চাইরায় তুমি পয়সা কামাইতায়, মানে ফেমাস অইতায়। এখন লাগি গেছো আজমলর ফুটকি বায়। আজমলে যুদিন কলে কলে পাঞ্জাবির তলে তুমারে পয়সা দিলায় 8-10 হাজার টেকা, তে আজমলর যতগুন আছইন একবার হুরুতা মুরুতা হাবগুলিন্তর ফাও গিয়া কলে কলে টিপিবায়। তুমি অলা মানুষ, তুমার নাম অইলো ফুটকি পাতলা মেসাব, বুঝছো নি? থার্ড ক্লাস, আমরা আসামর মাঝে অইলে থার্ড ক্লাস মেসাব অইলে 1 নম্বর তুমি। দেখো, তুমারে শোভা দের না ইতা জিনিসও, অউ যেন রোস্ট মাররায় তুমি। অউ যেন তুমার ফাতলামি আছলো ওয়াজো, বাংলাদেশর এরায় তুমারে নিয়া ওয়াজ করাইতা, ফাতলামি করতা, অউ হগুর ঠিক আছলো। এখন তুমি আইছো আসামর মাঝে যেন ফাতলামি করার সোশ্যাল মিডিয়াত আইয়া তুমি রোস্ট মাররায়, তাও আজমল ফ্যামিলিরে লইয়া। আজমল ফ্যামিলির ফাও ধইয়া পানি খাইও তুমি, বুঝছো নি? তুমি একজন আলিম না, বড় বেত্তমিজ আলিম তুমি, বুঝছো নি? অউ যেন মাইনষে কইন না নি, আলিম বিগড়িয়ালে জালিম অই যায়, তুমি জালিমর ঘরো জালিম, বেত্তমিজ মিয়া সাব।